ఖరీదైన ఫారెన్ ఫుడ్స్ మీద మోజుపడుతున్నారా? నో, మన ఇంట్లోనే మన పొలాల్లో పండే సూపర్ ఫుడ్స్ ఉన్నాయి. ఓట్స్ కాదు, రాగి, జొన్నల గురించి మాట్లాడుకుందాం. చాలామంది ఓట్స్ కొనేటప్పుడు అందులో ఉన్న ఫైబర్, పోషక విలువల గురించే చూస్తారు. కానీ మన రాగి గురించి తెలుసుకుంటే షాక్ అవుతారు. రాగిలో ఓట్స్ కంటే 10 రెట్లు ఎక్కువ కాల్షియం ఉంటుంది. ఇది ఎముకలను స్టీల్లాగా బలంగా మారుస్తుంది. పిల్లల ఎదుగుదలకు, 40 ఏళ్లు దాటిన మహిళలకు రాగి ఒక వరం. ఇక జొన్నల విషయానికొస్తే ఇందులో ఓట్స్ కంటే ఎక్కువ ప్రోటీన్ మరియు ఐరన్ ఉంటుంది. ముఖ్యంగా ఇది గ్లూటన్ ఫ్రీ ఆహారం. డయాబెటిస్ ఉన్నవారికి, బరువు తగ్గాలనుకునేవారికి జొన్నలు బెస్ట్ చాయిస్. ముఖ్యంగా ఇవి మన దేశీయ ఆహారాలు కాబట్టి మన వాతావరణానికి, మన శరీరానికి చాలా త్వరగా సెట్ అవుతాయి. తేల్చి చెప్పాలంటే డబ్బు ఆదా చేయండి, ఆరోగ్యాన్ని సంపాదించండి. రాగి, జొన్నలు మన పవర్ ప్యాకెట్స్.